안녕하세요. 양압기 쓰고 자는 전문의 조영훈 대표 원장입니다. 여러분, 혹시 이런 경험 있으신가요? 밤에 좀 잠이 들거나 자주 깨신 경험, 낮 동안 졸음에 시달리는 경험, 아니면 주변에서 코골이가 심하다 이런 얘기를 자주 들으시나요? 이런 증상들은 단순한 피로가 아닌 수면무호흡증의 신호일 수 있다는 사실 알고 계셨나요? 수면무호흡증은 생각보다 많은 분들이 겪고 있는 질환입니다. 하지만 정확한 정보의 부족으로 인해서 적절한 진단과 치료를 받지 못하는 경우가 많죠. 오늘은 수면무호흡증에 대해 여러분들이 궁금해하실 만한 점들을 함께 알아보려고 합니다. 많은 분들이 사실 가장 먼저 궁금해하는 질문들이 그것입니다. 이렇게 온몸에 선을 달고 자면 어떻게 잠을 자나요? 라고요. 걱정하시는 마음 저도 충분히 이해합니다. 실제로 수면 다운 검사는 머리, 얼굴, 가슴, 다리 등 여러 부위에 센서를 부착하게 되는데 처음 보면 복잡해 보일 수 있습니다. 하지만 걱정하지 않으셔도 됩니다. 왜냐하면 우리 몸은 피로가 쌓이면 자연스럽게 수면 상태로 전환되도록 설계되어 있기 때문인데요. 또한 클리오닉 이비인후과에서 구비하고 있는 장비를 이용하면 기존의 검사 장비와는 다르게 블루투스 통신 방식에 의해서 간략한 센서로서 정밀한 수면 데이터를 수집할 수도 있습니다. 무엇보다 중요한 점은 수면 다운 검사의 목적이 완벽한 숙면이 아니라는 것입니다. 우리는 수면 중 호흡 패턴, 산소 포화도, 뇌파 변화들을 관찰하는 것이 목적이므로 3-4시간만 주무셔도 충분한 데이터를 얻을 수 있습니다. 결론부터 말씀드리면 수면무호흡증은 크게 3가지 문제를 일으킵니다. 첫 번째, 코골이와 무호흡증은 본인만의 문제가 아닙니다. 함께 자는 배우자나 가족들이 수면에도 큰 영향을 미치죠. 특히 심한 코골이에 지속적으로 노출이 되면 단순히 잠을 설치는 게 아니라 소음처럼 난청까지 유발할 수 있습니다. 결국 각방을 쓰게 되는 경우도 많고 수면 파트너들은 생각보다 훨씬 더 큰 스트레스를 받게 됩니다. 코골이와 무호흡이 있는 분들은 내가 자는 동안 벌어지는 일이기 때문에 잘 모르겠지만 주변 사람들은 정말 힘들어할 수 있다는 점 꼭 기억하세요. 두 번째로는 수면무호흡증이 있으면 깊은 잠을 잘 수 없습니다. 무호흡증이 반복하면서 산소 포화도가 떨어지고 그때마다 뇌가 깨어나게 되죠. 밤새 충분히 잤다고 해도 피곤함이 사라지지 않고 주간 졸림이 심해질 수 있습니다. 그래서 학생들은 학습 능력이 떨어지고 직장인들은 업무 집중도가 낮아지죠. 마지막으로 수면무호흡증은 단순히 피곤함에서 그치는 문제가 아닙니다. 협심증이나 심근경색과 같은 심장질환의 위험도를 증가시키고 중등도 이상의 수면무호흡증을 가진 사람들은 그렇지 않은 사람들보다 사망률과 심장질환 발생 위험률이 무려 4배나 높다는 연구 결과도 있습니다. 그리고 수면의 질이 떨어지는 것은 정신 건강에도 악영향을 미치며 또한 치매를 일으킬 수 있는 가능성도 높아집니다. 많은 분들이 많이 질문하시는 건데요. 양압기를 한번 시작하면 내가 이걸 평생 의존해야 될까? 라는 걱정이죠. 양압기는 사실 수면무호흡증 치료에 황금 표준으로 인정받는 효과적인 치료법입니다. 하지만 이런 평생이라는 말은 개인의 상태와 원인에 따라 달라질 수 있습니다. 수면무호흡증의 원인은 다양합니다. 체중, 목 주변 근육의 구조라든지 상기도 해부학적 특성, 생활습관 등 여러 요소가 복합적으로 작용하죠. 만약 비만이 주요 원인이라면 체중 감량을 통해 증상을 크게 개선시킬 수 있습니다. 또한 생활습관 개선, 수면 자세 교정, 혹은 구강내 장치 사용 등 다양한 보조 치료법을 병행하면서 양압기 의존도를 낮출 수도 있는 경우도 있습니다. 결국 평생이라는 단어보다는 지속적인 관리가 중요합니다. 한 번의 수술로 모든 문제가 해결되면 얼마나 좋을까요? 하지만 현실은 조금 더 복잡합니다. 수면무호흡증 수술의 효과는 환자의 상태와 원인에 따라 크게 달라집니다. 예를 들어 편도나 아데노이드가 비정상적으로 커서 기도를 막는 소아 환자의 경우 편도 절제술을 시행하면 90% 이상의 코골이 치료율을 보입니다. 하지만 성인의 경우는 여러 부위에서 복합적으로 일어나는 경우가 많아서 단일 수술로 해결되기 어려운 경우가 많습니다. 그렇다면 수술은 전혀 의미가 없을까요? 꼭 그렇진 않습니다. 수술은 신중하게 선택된 환자에서는 매우 효과적인 치료법이 될 수 있기 때문에 중요한 것은 맞춤형 접근이라 볼 수 있습니다. 결국 수술은 완치다라는 단순한 공식보다는 정확한 진단을 바탕으로 본인에게 가장 적합한 치료 방법을 찾는 것이 중요할 것입니다. 수면 중에 가끔 코를 골거나 피곤해서 일시적으로 수면의 질이 떨어지는 경우는 누구에게나 있을 수 있습니다. 일시적으로 증상이 있다고 해서 바로 병원을 찾을 필요는 없습니다. 하지만 다음과 같은 증상이 있다면 반드시 전문의의 상담을 받아보시길 권합니다. 첫 번째로 주변 사람들이 당신이 코를 너무 많이 골거나 숨이 멈춘 거에 대해서 걱정을 한다면 꼭 주의가 필요합니다. 특히나 배우자나 가족들이 숨을 쉬지 않는 것 같다 라고 말한다면 이미 중등도 이상의 무호흡이 있을 가능성이 높습니다. 두 번째로는 충분히 자고도 낮에 극심한 피로감을 느끼거나 운전 중이나 중요한 회의 중에 갑자기 졸음이 쏟아진다면 이것은 큰 위험 신호입니다. 이는
단순한 피로가 아니라 수면의 질 자체에 문제가 있을 수 있기 때문입니다. 세 번째로는 아침에 일어날 때 두통이 자주 있거나 집중력, 기억력이 눈에 띄게 저하된다면 주의해야 합니다. 이는 밤 동안의 반복적인 저산소증으로 인해 뇌 기능 저하의 신호일 수 있기 때문입니다. 마지막으로 건강검진을 받으실 때 수면 관련 증상도 함께 말씀해보세요. 수면무호흡증은 다른 건강 문제와 밀접하게 연관이 되어 있기 때문에 종합적인 관점에서 평가받는 것이 중요합니다. 여러분의 소중한 수면 건강 미리미리 챙겨보세요. 이 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 더 궁금한 점은 댓글로 남겨주시면 다음 영상에서 다루겠습니다. 건강한 수면은 건강한 삶의 기본입니다. 수면다운 검사 생각보다 어렵지 않으니 걱정 마시고 필요하다면 전문의와 상담해보세요. 여러분의 건강한 내일을 응원합니다.